臣蔡邕，才不见败坏之高，呈上此官表，请转达天庭。 蔡状元不愿做官，可是要归故里？ 是。 你辞官可是为的赐婚，不做牛丞相的女婿？ 是。 丞相权大势大，置一人之下，万万人之上，哪个敢违拗他？ 王门大人，蔡邕家有糟糠，岂能抛聘？大人，请容我。 牛丞相已听得，圣旨一道，蔡邕听旨。 臣蔡邕，才不见奸子。 王事多奸，朕受新科状元蔡伯坚议郎之职，所拟婚姻之事，可屈从思乡之情，以成桃夭之化，请赐谢恩。 哎呀，大人呐，城楼饥荒，哀鸿遍地，我家有七旬老母，两月饥荒，眼睁睁性命难保。大人，请容我再奏呐！ 圣旨哪个敢违？快快下殿成亲去吧。人的乌纱帽。 算杀人的丹凤爪。爹爹教儿不可靠，唯才门中官天荣耀。天荣耀，天荣耀，只落得我从骊山在今朝。父娘啊，今天是婚礼可知晓？爹爹这知道是晚是好。父娘，我去。 八姐夫啊！ 父娘， 父娘。 万岁有旨，为太状元刘小姐完婚。万岁有旨，为太状元刘小姐完婚。万岁有旨，为太小姐完婚。滚！大胆淫妇，竟敢到此吵闹清雅，与我滚了出去！ 大老爷，大老爷，大老爷，发发慈悲啊！我七旬公婆就要活活饿死了！大老爷开恩，大老爷救命啊！ 吴娘子啊， 大公叔， 你没有请到曾杰良？唉，八戒离家3载，城楼雨燥寒寒，吴娘子啊，真是难为你了。 大老爷。 哦，吴娘子，你大公叔弄得一点稻谷，你拿去吧。 不。 哎，邻里相帮，应该的，应该的。更何况，八戒离家之时，我答应要替他照应一家老小，这也是君子从善莫骂。 大公叔，那你？ 你大公叔总是有办法的啊。 多谢大公叔，多谢大公叔。 起来，起来，起来。却难以过腹，我如何吃得？还是少放一把米，多放几瓢水，煮成薄粥，让孩郎多吃两餐。这糠，这米呀。糠米本是两相糠啊糠，驸娘又要用你充饥了。遭遇凶险葬客亭。不，不会的。媳妇，米冲好了没有？啊，媳妇。 阿婆啊，阿婆。 阿公啊。乎好像在吃什么东西呢？ 哎，这饥荒岁月，能有什么好东西吃？你呀，不要胡乱猜疑。 我都看到了。 媳妇她可不是那种人。 难道我会冤枉她？你去看看。 公公婆婆，媳妇马上去烧粥。 慢！拿出来！ 婆婆。 拿出来！ 媳妇，难道你真的独自在吃？ 公公，公公。 媳妇啊，你看你公公饿成这个样子，不吃不在家，你怎么能？ 婆婆。 你怎么能？ 婆婆。 阿宝啊，不要责怪媳妇啊！这饥荒岁月，以子相授，多吃一口，就多一日，哪有不过自己的人啊？难怪，难怪。 公公婆婆，媳妇吃的东西，你们是吃不得的，你们真的吃不得。 拿出来我看。 婆婆。 拿出来。 婆婆。 拿出来我看。 你吃不得的， 媳妇，吃不得的。阿宝。 靠！这是喂猪喂狗的呀！你是否吃得？ 吃得，吃得的，媳妇已经吃惯了。 我的好媳妇！你生下你两家儿郎，自己却背着我们吃苦，我要冤屈你，是我不好，是我对不起你。 公公，对不起。 公公，公公， 我怨你，要儿子赴什么试考什么。 我叫儿子去考过，也为的是光宗耀祖啊。 是你拆散了我们母子，拆散了他们好夫妻。 媳妇啊，上这饥荒岁月，朝廷不发一粒赈济粮，你婆婆她还要苦苦将我埋怨，你看这是 不怨你，怨谁？ 公公婆婆，你们不要这样，别人家听来，这道媳妇惹哈老生气了。啊，公公，婆婆，公公要发迹赴考，也是防止沉沦。 是啊，是啊。 啊，公公，公公，遇上这饥荒岁月，婆婆埋怨几句，怨不得的啊。有道是，家和病也富，只要哈老和和睦睦，媳妇吃糠是心甘情愿的呀。 好贤德的媳妇啊！ 公公婆婆饿了，媳妇马上去烧粥。 啊，慢，这粥你吃。 对。 婆婆。 让我们也尝尝这吃糠坯的味道。 公公，哎呀，婆婆，哎呀，公公， 媳妇， 吃不得的，媳妇，吃不得的。 不，我要吃。有朝一日，我那不孝儿子回来，我要对他说：你这个小婆婆，急不得的呀，婆婆，婆婆，算，婆婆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 ，公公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 。 媳妇。 白驹还没有回来，你怎么就去了？婆婆。公公，公公，婆婆她。 阿婆她怎么了？阿婆她怎么了？ 婆婆。 阿婆！你怎么一个人独自地去了啊？ 婆婆！ 我们不是说好要等儿子回来的吗？都是我不好啊！是我逼走了儿子，又把你送上黄泉路啊！我活在这世上，还有什么意思？不如随你一同去了吧。 公公，公公，婆婆不应去世，你就忍心丢下孤苦伶仃的媳妇吗？ 我好可怜媳妇。 公公。 老公，出了什么事啊？ 大公说，婆婆她。 老嫂！ 公公，公公，公公， 阿婆， 公公，公公，公公，公公。 老公，老公，老公，光才老弟，你来得正好，阿婆她已经去了。 公公， 不久于人世。老公，老公，老公， 公公， 媳妇，把我的礼子取过。我有种儿子，公公我只有来世报答你了。 侍奉公婆是做媳妇的本分，我是你儿子的糟糠之妻呀。 老公，老公，光才老弟，多谢你情深义重，事事周济。 事事，哎呀，邻里相帮，不用谢哦。来来来，坐下， 公公， 坐下， 公公， 坐下说哦。哎呀， 我还有一事要拜托大哥。 好。 这个礼灶，你留下。倘若是不肖之子蔡伯基回到故里，你就用这个礼灶与我狠狠地打，一打生不养，二打死不葬，三打葬不起。打他一个三不孝，打他一个三不孝啊！ 老公，哎呀，老公，老公，老公， 这礼灶是我生时所用。老公，我在世之时不能亲手打他，我死后也要用这个礼灶将他打出蔡家门。拜托大哥，你要与我打，打，打！ 老公，老公！ 公公，婆婆，媳妇不孝，就这样眼睁睁地看着你们饿死了。看着你们饿死了啊！ 你饿死了，你快回来呀！ 你回来，你回来呀！这场相府情。父女泪飘零，凭栏独听雨扬 闲愁父母肉亲。贤侄，独听琴，转调弦音间，弦声即心声呐。唉，难解其中意。相公，你在弹琴赏荷吗？ 原来是夫人来了。 一枝碧荷，几枝青莲，真是好景致啊。 夫人请坐。 据闻相公精通音律，适才聆听，古不虚传，妾身今日想请教一曲，不知相公肯否？ 好，那就弹一曲《孤鸾挂钩》吧。 哎，你我夫妻团圆，弹什么孤寡之声嘛？ 那就弹一曲《昭君怨时和》。 不好，你我夫妻和美，说什么幽啊怨的？还是弹一曲《风入松》吧。 就依夫人。 我与相公分享。 有劳。 相公，你弹错了，这是《试归吟》。 果然是弹错了，我再弹。 相公，你又弹错了。 怎么又弹错了？今日不弹了吧？ 啊，为何不弹了？ 想是这弦不中用，曲调难成。 这弦是何不中用了？ 我只弹得惯旧弦，这府中的新弦嘛，我弹它不惯。 那旧弦在哪里？ 已撇下多时了。 为何撇下旧弦？ 只因有了这新弦。 啊，相公既然弹不惯这府中的新弦，何不去取那旧弦？ 难道要撇下这新弦不成？今日断然是不能再弹了，拔剑告辞。 相公，欲道琴声弹与知音听，不是知音不与弹。莫非我不是知音？ 夫人深知音律，怎么不是知音呢？ 我是说，相公辞了我府，终日游历，却又不愿说了出来。相公，你有心事吧？ 夫人，拔剑要回房歇息去了，告辞，告辞。 相公，相公，相公。旧弦，新弦。今日媳妇既然不足一活，你们，你们就用了吧。我这就去寻找你们的儿子。我实在是舍不得你们。只有苗舅还老的正月，我们就相依相伴，一同上路吧。祭拜过公婆的坟冢，就要来向大公叔辞行的。 哦，好。这画？ 这是阿老的真容。 哦。 驸娘亲手所描。 唉，衣破身，发蓬松，千愁万恨在眉峰。怕只怕再不见不识爹娘面，驸娘空描别儿容啊。 公婆生时苦，死后也是难。阿老文重，还望大公叔多多照看。 无需挂念，有你大公叔照看上。哦，驸娘子，你大公叔还有几句言语要嘱咐嘞。 大公叔， 你少小身上才桂芳，可知道千山迢迢路茫茫。八戒三在无影寻，金童迷思量，尚能见到他的面，不可一心悲伤，不可说琵琶乞讨银海棠，羞煞黄金为斤两，不可说饥饿难挨公婆丧，剪发卖发画穷途，做伴卖唱。子，你拿去做个盘缠。哎呀，一路上风风雨雨，是自己当心了啊！ 多谢大公叔。 红娘子，你要是找不到蔡八姐，也要早早回来，不要忘了你公公婆婆的这一抔黄土，把你抬，将你攀呐。红娘子。哦，红娘子，来来来，罗衫去。 大公叔，大公叔，大 娘子。 我看他平日冷漠，睡梦之中，倒还想着我呢。他是有情有义的呀。 娘子，八戒来了，娘子，八戒来了，娘子，娘子。原来是夫人来了。 相公，你在做梦吧？ 我是梦话了呀。 你在梦中唤我娘子呢。相公露宿何地，谁不怕受了风寒？ 丈夫人劳神了。 相公，你在看什么？ 夫人眼睛似春花，袖里似秋水呀。 相公。 怎么鬓边却多了几根白发？ 白发？ 是采玉不好，是采玉不好。 不，相公不要这样说。相公烦闷，妾身不能为你分忧，纵然是愁白了头，也是划算的呀。 夫人。 相公。相公，相公，相公刚刚高兴，怎么又？都是妾身不好，提什么烦闷，惹得相公不悦。啊，相公你看，今宵月白风清，妾身备了美酒佳肴，我与相公吟诗赏荷如何？ 荷花残了。 果然是残荷一枝。相公你看，天上一轮明月，你我何不吟诗赏月？ 就依夫人。 来呀，摆宴。 是。 相公，请啊。请夫人过目。相公，请喝。 相府一席宴，农家3年粮呐。 下次不可。是。相公，请啊。 真是难为夫人了。月无情，最不爱这秋风冷雨。 来呀，出宴。 是。 相公，此话从何说起？ 夫人久居相府，不曾离开过家人，真是月圆人不圆，民间之疾苦啊。 哦，妾身明白了，相公月月关怀，实在思念家人吧？那就把公婆接过府来。 难，难呐！ 相公，还有什么难言之隐吗？ 夫人，我…… 夫人，更阑夜静，秋风瑟瑟，夫人如何挨得？回房歇歇去吧。 相公，那你…… 不见还要言多。 啊，相公，相公！炉中尚浓烟，孤影吊折身。望断关山月，声声唤玉人。望断关山月，声声唤玉人。八戒地震哀求姑娘，八戒地震哀求姑娘。哀求姑娘，再不见你，你，你缘何偏与人去情深，你缘何去了情深又把旧人挂心上。你怨我瞒我到如今，你怨我害我犯纲常。天哪，天哪，百年姻缘尽错记，今生夫妻成虚我该怎么办？我该怎么办？子女乞讨卖唱为心腹，为心腹。 蔡二郎进香，严正回禀。 这位师父，快快随我回禀。救苦救难、普度众生的观音菩萨，求你保佑永志父母安康，保佑我一家骨肉早日团聚。观音菩萨大慈大悲。 好。 哎呀，这位施主怎么不懂规矩？快快随我回避。 敢问师太，他是什么人？ 啊，此人乃是女丞相的家婿，朝廷议郎蔡大人。 蔡大人？可是城楼蔡八姐？ 哎，对对对，正是城楼蔡八姐。 他怎么成了愚夫的女婿？ 你要做什么？ 我要进府，我要去问问他。 施主，施主，施主。小姐，院官带来个妇人。带个妇人做什么？ 小姐怎么忘了？不是你叫院官寻个金溪妇人试婚么？ 我要一个金溪妇人试婚么？ 小姐不是说等姑爷的爹娘和小夫妻来了，侍候他们吗？ 啊，你快带她进来吧。 是。 见过夫人。这一妇人头大中小，让我心酸。给她些银两，带她出去吧，叫院官另寻一妇人来。 小姐一向慈悲，就留她在府中吃口饭吧。 不过有一件，在我府中不能这样打扮。 奴有12年大孝，不敢改换打扮。 大孝不过3年，你怎么？ 公公死了3年孝，婆婆死了孝3年，丈夫久留京都，没有音信，我替他戴孝，又有六春。 你真是个孝妇，只是我爹爹不许这样打扮。还是将孝袍取下吧。取下，取孝袍，千百万，心头伤。不孝是公公，只是不必的一双眼。这孝袍是婆婆深深关爱照顾家。这孝袍金头彩门血红绿，这孝袍专照沉沦。这孝袍是我取得下，男取孝，强取孝，为奸夫只得沦落为奴，侍奉他。竟是红颜伤情深憔悴，怎见他见我供了富贵花？你这叫我谁不爱？怪不得夫君留恋她。既嫁崔郎为崔夫，缘何不认他的娘？既嫁崔郎为崔夫，缘何不与他归家？既嫁崔郎为崔夫，却缘何害崔郎生不娘？师不掌，马不辔，笑不得，天冷雨亏，井里雨长，我虽不孝，还要分分他。这一夫人，为何怒容满面？ 夫人，小医取药，请夫人吩咐。 等我公婆到来，听候使唤。 公婆？夫人也有公婆吗？夫人定说是晨昏问安，茶饭伺候。 丈夫久别双亲，我一直未能在公婆膝下尽孝。 难道夫人就不想过法子吗？ 我已差人去接公婆。这乱纷纷的心绪，酸楚楚的心窝，叫我对谁去？啊，你下去吧。 夫人生长在富贵宰相之家，能有什么酸苦？你可知民妇的苦情？赵匡胤反复刻苦，丈夫与子留在金华，为公婆，我炕壁侍医。公婆饿死，过份是我用马穷骨头推成的。夫人，你看，手指上还留着疤痕呢。 你的一片孝心，感天动地，天也当怜你。 夫人怜我吗？ 心心相惜，一样的有苦难言。 莫非夫人当真有难言之隐？ 丈夫丧妻，在家乡，城内还有七房赵府娘。 赵府娘， 是我从爹爹之命错配冤家。人接了公婆来，如何安排赵府呢？ 是算是一同前去。 只怕难得和睦。 千般苦，万种愁，我只能安抚道而已。 夫人当真要接那赵府呢？夫人，夫人，你不后悔吗？ 我，怎么，你是？ 怎么，赵府呢？夫人，夫人，夫人。夜相伴不相识，夜半孤独对眠。爹爹呀，你叫我随夫得做小女，你怕我芙蓉岂会不绵绵，你痛我爱我却害了我。到如今谁不说这碰着见，昨夜我实在难，实在难。难以长情。 读什么诗书，做什么官呐？叹是叹，爹娘将儿来自杀。儿也曾读诗书做文章，叹是叹文章负了我，喜事了，毕竟是我负了老爹娘。叹是叹文章负了我，喜事了，毕竟是我负了丈母娘。叹是叹文章负了我，喜事了，是我害牛是苦。来人呐，姑爷是谁在这里弹琵琶？ 是新进府的一位妇人。 叫她到别处去弹。 姑爷， 这里是书馆。 是。 来人呐，叫她到别处去弹。来人呐，叫她到别处去弹。来人呐，快来人呐！ 相公烦躁，敢是为了这琵琶之声？这琵琶之声，刺耳吗？ 让人有些心烦意乱。 不但刺耳，更刺心呐。 夫人为何哭泣？ 相公，我这里还有一幅画像。 一幅画像？ 形随体伸，恰似一对乞丐呀。 相公，这画像上的二老，可是堂上公婆？ 不是，我的娘与我的娘与人奉养，怎么会是这乞丐模样？不会的，不会的，这怎么会是我的爹娘？ 相公，这画像上的二老，就是你的爹娘，我的公婆。 真是我爹娘？这画像哪里来的？这画像是谁画的？ 除了一个人，还有谁能画？ 画像，琵琶，琵琶，画像，莫非是我亲驸娘？ 相公，你瞒得我好苦啊！你与结发之妻赵驸娘，我已了算。 夫人。 相公，你我山寨夫妻，我一片真心待你，问问你的心，你有多少真心待我？你又有多少真心待我啊？ 夫人，我是薄情寡义之人，我对不起夫人。我只怕夫人担受不了，本想等个机会。 等？你等了整整3年，你还要等到何时？你还要等到何时啊？ 夫人！ 我且问你，若是你妻仅仅壮年，容颜体态已非昔日，你是认还是不认？你在哪里？红娘，你在哪里？你在哪里呀？驸娘，我的娘现在哪里？ 相公， 这是公婆的坟上土，亲把30岁给你送来了。 爹娘。 公公，婆婆，媳妇已找到了你们的儿子，我这就回城来陪伴你们。 也去，我要去见一见做媳妇的孝道。 只怕女丞相不允。平常性命一条，凭着这紫袍乌纱，我也要回城来，把爹娘的坟冢祭上。切身之痛，众人之思。父娘已去，无音讯。你说，我与他看过哉。这天阴沉沉的，还得下雪嘞。 爹娘！ 爹娘，不孝儿回来了，回来了！官场，我吃的是慌慌忙忙的黄家饭，我赌的是战战兢兢的臭酒觞。不做高官高官，做高官却成了子不子父不父，不尽忠孝的负心郎。不见荣华荣华相，想荣华却落得人不人，义不义，再叫臭里臭名扬闻，兴奋天在奋力，我惨遭奸。亏在何处？又错在何方？早知爹娘死得惨，倒不如不同此所做官场，不做状元，不做高官，终身受你的颠三浪糟，是害人害自己，不如当初从死。在朝堂。 吴娘子啊！ 大公叔，大公叔！ 回来就好，回来就好啊！ 拜见大公叔。 哦，不敢当，不敢当。蔡大老爷做了高官，为家省亲祭祖。小老儿张广才未能远迎，还望蔡大老爷恕罪。 用祖父母在世之时，多亏张大公周济照应，侄儿谢大公叔。 爹， 大公叔。 爹还认得你爹娘。 这是我爹爹生前所用礼钞，爹爹。 圣旨下。蔡邕、蔡伯喈接旨。 臣。 朕为风化为教化之基，孝悌为风化之本。你郎蔡伯喈笃行孝道，及其赵氏独奉孤长，牛氏有谦让之美，使三人越孝越礼，朕甚嘉之。蔡邕授中郎将，赵氏封陈留郡夫人，牛氏封河南郡夫人，父蔡崇简，赠16勋，母秦氏封天水郡夫人，为示悼念谢恩。 万岁，万万岁！ 蔡伯喈，这是牛丞相请得的圣旨，万岁言祭为朝谢恩。既然祭祀已毕，就速速回京去吧。好荣耀啊！老哥，老嫂，你们得了奉告了，在泉下可知晓啊？ 啊， 这是何人？如此张狂。 这是高陵张大公，用之父母在世之时，多亏他周济照应。 哦，好威风啊！真是虎形一扑，体同山魈，龙吟一吐，山呼海啸啊！ 大公素来乡邻告示，有德有义之人。 好，此行奉旨京表，差使一门，还有勒石刻碑一事。这碑文嘛，要有德高望重的名士立稿。只是去交接这位张大公吧。 这有何难？ 我心中早已了算。年高有德在从前，仰止今朝栋梁材。满朝一番才情事，三千骄子拜金阶。劫富济贵牛丞相，哈哈，请得圣旨彩妆来。大忠大孝操仕女，孤身侍亲伶人啊！克身克丧牛小姐，谁负国家几番台，掌管财体。 咦，怎么没有孝子呀？ 在家只有孝夫，没孝子。 不成，没有孝子，刻的什么碑？ 是要刻上全忠全孝才不见，小奴才。你要问他一死不已。 咚！好大的胆子！皇上都说蔡邕笃行孝道，难道你敢违抗圣旨吗？ 大公叔，大公叔，蔡郎也有难言之隐，他是先有三不忠，后有三不孝的。 哎呀，你呀！ 蔡郎也是生命难违。 写上，写上，快写上全忠全孝才不见。 非但打不得，我还要写上全忠全孝。好，我写，我写，我写， 大公叔，大公叔，大公叔， 大公叔， 全忠全孝才不见。好一个生不养死不葬的全忠全孝！老哥，老嫂，你们都看到了，你们都看到了啊！ 啊，今天 是打不成了，打不。谁说我打不成？我偏要打，我偏要打，我偏要打！ 大公叔！ 我偏要打，我偏要打，我偏要打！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  来，车马侍候，请蔡大人二位夫人即刻启程。是中